డియర్ డాక్టర్ టీవీ, నా వయసు 48 సంవత్సరాలు. నాకు నిద్రలో గురక వస్తుంది. డాక్టర్ గారిని సంప్రదిస్తే క్రింది దవడ చిన్నగా ఉండటం వలన ఇలా జరుగుతుందన్నారు. నాకు ఇప్పుడు దవడ సైజు పెరుగుతుందా తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. నిద్రలో గురక రావడానికి చాలా కారణాలు ఉంటాయండి. షార్ట్ నెక్ ఉండొచ్చు, లేకపోతే పెద్ద నాలిక ఉండటం, కొన్ని హెల్త్ ఇష్యూస్, ఇట్లా చాలా రకాల కారణాలు ఉంటాయి నిద్రలో గురక రావడానికి. వీటన్నిటికి ఇంకో కారణం ఏంటంటే కింద దవడ చిన్నగా ఉండటం. కింద దవడ ఎప్పుడైతే చిన్నగా ఉందో మనం పడుకున్నప్పుడు మన నాలికకి సరైన స్పేస్ లేక అది గొంతుకి అడ్డంగా పడటం, లేకపోతే దవడ వెనక్కి ఉండటం వలన పోస్టీరియర్ ఎయిర్వే స్పేస్ అంటాం, ఈ స్పేస్ తగ్గిపోతూ ఉంటుంది. దీనివల్ల నిద్రపోయినప్పుడు అంటే లైయింగ్ డౌన్ పొజిషన్లో ఈ స్పేస్ తగ్గిపోవటం వలన సరిగ్గా గాలి అందక నిద్రలో గురక రావటం, నిద్రలో మెలకు రావటం, ఇట్లాంటివన్నీ జరుగుతూ ఉంటాయి అన్నమాట. ఒకవేళ ప్రాపర్గా స్లీప్ స్టడీస్ అన్నీ చేశాక ఉన్న అన్ని కారణాలని ఇవాల్యుయేట్ చేసుకున్నాక ఒకవేళ దవడ చిన్నగా ఉన్న కారణంగానే మీకు గురక వస్తున్నట్టు కనుక నిర్ధారించినట్లయితే అది సర్జరీ ద్వారా ఆ కింద దవడ ఏదైతే చిన్నగా ఉందో దాన్ని ముందుకి జరిపి దాన్ని ఫిక్స్ చేయొచ్చు. అంటే దవడని ఫ్రాక్చర్ చేసి కరెక్ట్గా మనం అనుకున్న పొజిషన్లోకి దాన్ని ముందుకి జరపడం కుదురుతుంది అనమాట. వీటిని యాక్చువల్లీ ఆర్థోగ్నాటిక్ సర్జరీస్ అంటాం, అంటే జా రీపొజిషనింగ్ సర్జరీస్ అనమాట. ఇవి జనరల్గా కాస్మెటిక్ రీజన్స్కి, అంటే ముఖ ఆకృతితో అంత సంతోషంగా లేని వాళ్ళకి అది మార్చుకోవటానికి జా రీపొజిషన్ చేసి చక్కటి ఆకృతి ఇవ్వడానికి ఈ సర్జరీస్ చేస్తూ ఉంటాం. అయితే ఈ సర్జరీ ఇలా స్లీప్ ఎప్నియా అంటే గురక కింద దవడ చిన్నగా ఉండటం వల్ల గురక వచ్చే వాళ్ళకు కూడా ఈ కింద దవడ రీపొజిషన్ చేయటం వల్ల ఈ గురక సమస్య తగ్గటమే కాకుండా ఇది ఇక్కడ ఉండే జాయింట్ని టెంపోరోమాండిబులర్ జాయింట్ అంటాం. ఇది మన శరీరంలో ఉన్న అతి చిన్న జాయింట్. ఇది మన దవడ తెరుచుకోవటానికి మూసుకోవటానికి హెల్ప్ అవుతూ ఉంటుంది అన్నమాట. సో ఫ్రాక్చర్స్ అయినప్పుడు ఇక్కడ ఇది విరిగినప్పుడు దవడ వంకరగా తెరుచుకుంటూ ఉంటుంది. ముఖ ఆకృతిలో అంటే దవడ వెనక్కి చిన్నగా ఉండేది కాస్త కొంచెం ముందుకు రావటం వల్ల మీ ముఖ ఆకృతిలో కూడా తేడా వస్తుంది అనమాట. సో ఇప్పుడు మీరు అన్నీ ఇవాల్యుయేట్ చేయించుకున్నాక ఒకవేళ కింద దవడ చిన్నగా ఉండటం వల్లనే మీకు ఇంకా గురక వస్తున్నట్లయితే కనుక ఈ సర్జికల్ రీపొజిషనింగ్ ఆఫ్ ద లోవర్ జాతో దాన్ని రెక్టిఫై చేయగలుగుతాం.